আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা কটাই, ভালা আছইন নি? চাচা, তুমি ভালা নি বা? ওই, ওই রে বাবা, বাবা, ভালা। আল্লাহ, কাম করতে করতে হেরান অই গেছি। ওই, ওই বিশ্রামখানো গেছিলাম রে। আমি আপনার এনে নতুন আইছি, আমি কি জানি ব্যাগ বুক কই রাখছইন? আপনে কাজ করইন, আপনার যা মন চায় আপনে লই আইন। তাড়াতাড়ি আইন, আমার একলা একলা লাগে। আচ্ছা, ঠিক আছে, বুঝছো নি? তে আমি বাজার থাকি ব্যাগ কিনলিমু নে। আচ্ছা। ঠিক আছে, আচ্ছা। তাড়াতাড়ি আইন। আর তোমার লাগি কিছু লাগবো নি? আনতাম নাকি? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা কটাই রে, ভালা আছো নি? ও চাচা, কিতা কররায় বাবা তুমি ইকানো? ও মরিচ গাছাইন রুইছলাম রে পুত। অখন আইলাম, ওতে ফুকে ধরি লাইছিল। ও গুনতার মানে থুড়া কাম করলাম, বুঝছো নি? তে তুমি কই রওনা রে বু? না, যাইরাম ওবায়দি। ওবায়দি নি? এ বেটা, যেখান কইছো তিখান হাছা নি? পাইমু নি অলাখান বালা একতগু? যদি বালা একতগু পাই রে পুত, তে বিয়া এখান করমু। তুমি খালি কইয়া দেখো, আমি আজকেউ তুমার লাগি ব্যবস্থা করিলিমু। রে বাবা রে, তুমি যেলাখান কররায়, মনো কররায় বেটিন তুমার আতর মুঠিত, মানে কইলেউ দিলাইবায়। আচ্ছা ঠিক আছে, যাও তুমি দেখো। ইতা কিতা কও বা? অখন যুদি কও তে অখন আনিয়া দিলাইমু আমি। ও বেটা, হাছাউ করে নি? যুদি পারস চাচার দুঃখখান দূর করতে, তে চাচা তুমারে খুশি করমু রে পুত, বুঝছো নি? চাচা তুমারে খুশি করমু নে। ঠিক আছে, আমি আজকেউ যাইরাম, অখন নি ঘটাইলিরাম গিয়া। ও বেটা, তে যাও রে পুত, যাও। আল্লায় তুমার বালা করবো। তুমি যুদি চাচার বায়দি একটু ইয়ে করো আর কি, আল্লায় তুমার বালা করবো। চাচা দোয়া করমু রে পুত, তে যাওগি। চাচা, এমন ফুরি তুমারে দিমু, ই গাঁওর মাঝে তার অনেক সুনাম আছে। ও বেটা, একটু বালা ফুরি দিস, যাতে জাত বংশখান বালা অয়, বুড়া কালে যাতে আমারে না সাতায় আর কি, বুঝছস নি? তে যাই গিয়া আমি। মনো অয় মনর আশাখান পূর্ণ করি লইবা, বুঝছো নি? এবার মনো অয় শীত ইজ্জত আলীরে গুফাই লইবা। যাক তো, তারে খুশি করমু নে, আর আমিও এগু পাইমু, আর শেষকালে অউ আগে বউ অইবো, বুঝছো না নি? অখান তো চাইরাম আমি, যা রে পুত তোর বালা অইবো, যা, চাচার লাগি যুদি এ কামখান করতে পারস। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা কটাই, ভালা আছইন নি? চাচা, তুমি ভালা নি বা? ওই, ওই রে বাবা, বাবা, ভালা। আল্লাহ, কাম করতে করতে হেরান অই গেছি। ওই, ও বিশ্রামখানো গেছিলাম রে পুত। কই যাইতায় তুমরা? না চাচা, একটু সামনে যাইয়ার। আমি কইরাম বে, বুঝছস নি? চাচার মুখর বায় চাইলে যে মায়া লাগে। চাচায় কতদিন আর একলা থাকতা? রান্ধইন খাইন একলা, চলাফিরা সব একলা। ইটা তো বুঝায় না রে বা, চাচার লাগি আমার বউত কষ্ট লাগে। অখন বিয়া যুদি করিলিতা চাচায়। চাচা, তুমানে হাছা কথা কও, আপনে বিয়া এখান করিলাইন, বুঝছইন নি? ভালা অইবো, বাড়িত কেউ নাই, একলা একলা, ঘরেও বায় দেখরা, বিছরা বায় দেখতা, হকলতা দেখতা, কিতা করতা, পানি খান দিয়া এসে চুলা জ্বালাইতা, বিয়া এখান করিলাইন চাচা। ওই বেটাইন, তুমরা চাচার দুঃখখান বুঝছো। আমি আজকু অউ ঘটক সাধু মিয়ার লগে মাতছি, তে তুমরা নু থাকা লাগবো চাচার বিয়াত, বুঝছো নি? আর জানো তো তুমরা, এ জগতো চাচার কেউ নাই, তুমরা তো আমার একমাত্র আপনজন বেটাইন, বুঝছো নি? বুঝছো নি? আচ্ছা, সালাম আলাইকুম। যাও, যাও, যাও। দেখ, সাধু মিয়া, ইজ্জত আলী চাচার কথা মাতমু নে, লাগাই দেই এক পেচ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সাধু ভাই, কই যাইরা? আমি যাইরাম ইজ্জত আলী চাচার লাগি একটা ব্যবস্থা করাত। আমরাও তো অখান কইতাম আছলাম, বেটাগু বড় বেয়ানা পড়ছে, বুঝছইন নি? একলা ঘরে বাইরে হক্কল বায় দেখের, এগু বউ নাই, বউগু মরার পর থাকি আর বিয়াও করলো না। বেটারে কত বুঝাইয়া কইলাম, এখান বিয়া কর, বেটায় মাথা ঘামায় না। যদি পারো রে বা ভাই, অখান তা জুড়া লাগাইয়া দিয়া বেটারে আমি সাধু মিয়া আছি। ই গাঁওত আর জোয়ান কেউ আছে নি? আমি ইজ্জত আলী চাচার লাগি ব্যবস্থা করমু। বেটার কথা আমরা সব সময় মাতি, চিন্তা করি। একলা একলা রান্দা বাড়া করের, ঘরে বাইরে কাম করের, বড় উপকার অইবো ভাই। চিন্তা করিও না, আমি ব্যবস্থা করমু। আমি সাধু আছি যে জাগাত, ইনশাআল্লাহ অবশ্যই ব্যবস্থা অইবো। তে আচ্ছা ভাই, তে এখন যাই কি? জি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। শোনো বন্ধু, তুই আমারে বুতা দাদি কাইতেলা, পিরিতের জাকা দিয়া জাইক্কা দইরা মাইরালা। শোনো বন্ধুর গান শুনিয়া দিলের সুতায় লাগলো টান। আইজ আমারে আনিয়া দে রে আসমানে চান। দেখরায়নি, যে সুন্দর ফুড়িন অখন। খালি ইজ্জত চাচারে কথা দিলাইছি। নাইলে সাধু মিয়ায় তারারে বিয়া করিলো। ই মেয়েরে বাড়ি কুনানো, পিছে পিছে লগ লই ব্যবস্থা করতে অইবো। চল, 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 চল। যার কেউ নাই, তার আল্লাহ আছইন। আর আছইন সাধু মিয়া। তাই আমি আপনার বাড়িত সাধু মিয়া আইছি। গরিবের বাড়িত আপনে? গরিব নায়, গরিব নায়। এখন বড়লোক অইছি ভাই। আমার জাগায় আমি আছি, আমি কেমনে বড়লোক হবো? ফিরবো, ফিরবো। আমি আমার সাধু মিয়া আইছি, ফিরবো। ভাই, আমি গরিব মানুষ, আমার দিন আর কেমনে ফিরবো? আমি আইছি তুমার মেয়ের বিয়ার প্রস্তাব লইয়া। বেটা অনেক বড় লোক, তুমার দিন ফিরি যিবো অখন। আমি গরিব মানুষ, আমার মাইয়ারে বিয়া করবো কেডা? নিবো, নিবো, নিবো। পুয়র গাঁওর ইজ্জত আলী, খুব বড় লোক। তার বেটার গেছে তুমার ফুরি বিয়া দিলাও, বউত লাভ অইবো তুমার। তুমি আর গরিব থাকতায় না, বড় লোক অইযিবায় তুমি। কিন্তু বেটা তো বয়স্ক লোক, আমার মাইয়া। বয়স দেখি তো অইতো। তুমার ফুরিরে বিয়া দিলাও ইজ্জত আলীর গেছে, রাজা আলম থাকবো। বেটা কুনু আওলাদ নাই, তুমি রাজি অই যাও। ভাই, কিন্তু আমার দেবার মতো কুনু সাধ্য নাই, আমি গরিব মানুষ। তুমি কিতা দিতায়? বেটা যদি পছন্দ অয়, তে বেটা হকলতা দিয়া নিবো। আলহামদুলিল্লাহ, তাইলে ঠিক আছে, বেটারে কালকে দেখায় নিয়া যাবেন। ঠিক আছে, আমি কালকে নিয়া আসবো। তে আমি অখন যাইগি। আচ্ছা। ভাইয়া, একটু সাইড দেবেন আমাদেরকে? হ্যালো ভাইয়া, একটু সাইড দেন, একটু সাইড দেন। লাগবো। ভাইয়া, রিচার্জ করবো। এখন তো ব্যালেন্স শেষ হয়ে গেছে, নাম্বারটা দিয়ে যাও, পরে পাঠিয়ে দিব নি। পরে পাঠাবেন? কতক্ষণ পরে? এই ধরো, এখন 12টা বাজে, ওই 1টার মধ্যে পেয়ে যাবা টাকা। আজকে তুলে দিবো। আচ্ছা, যাও, যাও। নাম্বারটা কও। 01318715450। ওকে। দিয়েন কিন্তু। আচ্ছা, আচ্ছা, ওকে, যাও। আচ্ছা, চল। সাধু ভাই নি গো? সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আইছো নি তুমি? চা দেখিলিছো, খাইরাম না? ও, ইজ্জত আলী চাচার লাগি যে মাতছিলাম, কিতা করলায়? ব্যবস্থা করছি, ইজ্জত চাচার লাগি আমি। হাছা নি? ওই, ওই। কুনানো? অউ ঘরো। করছি। বাবা, এই দে, তুমরা কুন বেড়া লাগাই দিবায় রে বাবা। আমি অখন যাইরাম গি রে বাবা। কেনে বা? যাও, যাও। না, না, যাইরাম গি রে বাবা, তুমি বেড়া লাগাই আসো। আচ্ছা, যাও। একটু দরকার আছিল আপনার লগে। কি দরকার, কন? নাম্বারটা দিবা নি একটু? ভাই, নাম্বার তো একজনের নাম্বার আরেকজনে দেওয়া যায় না। আপনারে খুশি করমু ভাই। দিতে পারি, কিন্তু এক শর্তে। বলুন। আমি যে নাম্বার দিছি, আপনে কিন্তু কইতে পারবেন না। না, কইতাম না। তাইলে নাম্বার দিব। জি, কইন। নাম্বার তুলেন। জি, কইন। 01 01 825। আচ্ছা, ঠিক আছে। আচ্ছা। ওকে। আরে, কান্দা কান্দি লাগতো না, আইও, আইও, কান্দা কান্দি লাগতো না। আইও। এই, চলো, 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 আইও। আইও, কান্দা কান্দি দরকার নাই। যাই গিয়া, যাই গিয়া শান্তি থাকো, হ্যাঁ? ফুরিরে শান্তি রাখবো, শান্তি রাখবো। এরে, রাজার আলে থাকো, ফুরি, রাজার আলে। আইও, আইও। যাই গিয়া রে ভাই। এ মা, আটো মিয়া, আটো। আটো। এই যে, এই যে, কান্দা লাগতো না, আটো, আটো। চল, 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 ঘরে চল। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ঘুমটা দাও। চাচায় দেখি বিয়া করি আনিলিলা বা, আমরারে দেখি কইলা না। কইছি না রে পুত, তখন মনো নাই, বুঝছো না নি? মনো আছিল না, কইছি না। আচ্ছা, আবার বিয়া করমু কালো কইমু নে। বাবারে, এতদিন কইলায় বউ দেখতাম, বউ দেখতাম, আর অখন লইয়া আইলায় বাড়িত, কইলায় না মুখখান দিয়া, আবার বিয়া করবায় কালো কইমু। ওই, ওই, এ বেটা হুনো, 97 খান করছি, অইলো 98 খান, আরো দুখান করার বাকি আছে, বুঝছো নি? বুঝছো নি? ইলা বদমাশ আমি দেখছি না রে বাবা। আর দেখবায় কইতে কি আর? হ্যাঁ? যাও, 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 কামে যাও, কামে যাও, ওই যাও। দেখি, দেখি, আস্তে কর ভাই, আস্তে। হুনো, ইজ্জত আলীর হুয়াগি বউ, বুঝছো না নি? 97 খান করছিলা, তিন খান বাকি আছিল, অউ অইলো 98 খান। আরো দুখান করি লইবা, দোয়া করবা হকলে, আর দাওয়াত দিমু আইন জানো। আইও। এই, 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 লে, লে, কান্দি না, কান্দি না, আইও। এই রে, সাধু। এই। ও, আমি আছি আপনার ঘরে। ইজ্জত আলী চাচা বাড়িত নি বা? ও ইজ্জত আলী চাচা। এ বা, কিতা অইছে? সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি বা? কেনে? ভালা মন্দ জিকানির ঠিকা লইছো না কিতা তুমি? না বা চাচা, ওই যাইরাম। ওই নয়া চাচিরে দেখিয়া যাইমু নে। কেনে, তোমার দেখার দরকার কিতা, নয়া চাচিরে দেখিলিতা, হ্যাঁ? আমরার কিতা দায়িত্ব নাই নি বা? কিতার দায়িত্ব তোমার তা নয়? বাবা, ইন্ডি সুন্দর বউ এগু বিয়া করিয়া আনিয়া কেউ বাড়িত টিকতো পারে না। আইয়া উকি ঝুঁকি মারিয়া মাইনষর বাড়ি ঘর ভাঙ্গি বেড়াইতো। দেখো বা, তোমার কামে যাও। যা দরকার নাই, যাও কি? বাবারে, আইলাম বাড়ি খান্দা কইমু। ও আমার হুয়াগি রে, ও আমার হুয়াগি। তাইন আইছইন আমার খবর লইতা, আমার বউর খবর লইতা। এতদিন কুনানো আছলা? যখন একলা একলা চাচা ভাত রাঁধছো, চালান রাঁধছো, রাঁধিয়া খাইছিলা, খবর লওয়ার তো মনো করছো না। আর এখন দরকার পড়ি গেছে না নি? ইজ্জত আলী এনে বউ এগু আনিলিছইন ঘরো। বউ এগু পাইতায় না, খালি এত তো কইতায়, মাতিলে এগু বউ দেখি, এগু বউ দেখি। বাবা, কইছিলাম খালি তো কইছিলাম রে। আর এখন আমার বউ আওয়ার পরে ঘর দুয়ার ভাঙ্গিলারায়, না নি? যাও কি, যাও, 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 যাও। তাইন আইছইন আমার খবর লওয়ার। এতদিন আছলা না, কুনু খোঁজ খবর লইছইন না। বেটা আছে না মরছে। আর এখন আইছইন আমার বউ দেখাত। কই গো আমার লাগি বউ? ও সোনামান, বাজারর ব্যাগটা আনো। বাজারর ব্যাগটা আনো, বাজারো যাইতো। আইজ বউত দিন পরে বালা মন্দ খাইমু। আমার হুয়াগি বউর আতর রান্দা। নিজে আতরে খাইতে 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 ওই দেখো, নিজে রান্ধি রান্ধি খাইছি তো ওই দেখো আতর মাঝে কিতা অইছে। আইজ আমার হুয়াগি বউর আতর রান্দা খাইতাম, বাজারর ব্যাগটা আনো। আচ্ছা, ইতা বাদ দেন। আমি আপনার এনে নতুন আইছি, আমি কি জানি ব্যাগ বুক কই রাখছইন? আপনে এক কাজ করইন, আপনার যা মন চায় আপনে লই আইয়েন, তাড়াতাড়ি আইয়েন, আমার একলা একলা লাগে। আচ্ছা, ঠিক আছে, বুঝছো নি? তে আমি বাজার থাকি ব্যাগ কিনলিমু নে। আচ্ছা। ঠিক আছে, আচ্ছা। তাড়াতাড়ি আইয়েন। আর তোমার লাগি কিছু লাগবো নি? আনতাম নি কিছু? এটা কি বলতে হইব? আপনার যা মন চায় লই আইয়েন। আচ্ছা, ঠিক আছে। তে আমার হুয়াগি বউ, যাও, ঘরো যাও, ঘরো যাও, যাই কি যাও, হ্যাঁ? আমার হুয়াগি বউর আতর রান্দা খাইতাম রে ভাই। সোনামান, তুমি বারইয়া আও না। কিতা বে, বারয় না দেখি। দেখি, উবা আরেকটা মার। বারইবো বেটা। কিতা বেটাই? আমার ঘররে নিশানা বানারায় নি? এ চাচা, যে মুটা খাউয়া একটা বইছিল। খাউয়া একটা বইছিল? ওই বা টিনো টক, এ বেটা, টক এই, টক বাড়িয়া। তোমরার যন্ত্রণায় দেখরাম অখন বিয়া করিও শান্তি পারাম না। ঘর দুয়ার ভাঙ্গিলে রাইতে ইয়া। এই, তোমরা দশ বাড়তি পারো। ও মাই। বারো, লুচ্চা লুচ্চা অকল শুনা না। বালাই করছিলাম রে বাবা। ভাই, আমার যে বালাই করছিলা রে বাবা, ইনো যে বালাই করছিলা। ঠিক যাও, আমার বাড়িতে বারো। কাউয়া খেদানিও পাপ অই গেল না কিতা? কাউয়া খেদানি পাপ অই গেছে। মাই গো, মাই গো। বাড়ি ঘর ভাঙে, তোমরার সময় লাগি বাজারো গেছি। বাড়ি ঘর রেখে ভাঙিলা। এটা ঠিক আছে? বউনি আর কি যেমন, বেটা। লুচ্চা বেটা। লুচ্চা, লুচ্চা অকল কোন আনত? হ্যাঁ? কত বড় লুচ্চা ইবা দেখায় নি? হ্যাঁ? বদমাশর বদমাশ অকল। বদমাশর বদমাশ অকলর যন্ত্রণায় বিয়া শাদি করিয়াও শান্তি নাই। দেখছো নি বা, কত বড় সাহস তারা? হ্যাঁ? আমার ঘর দুয়ার ভাঙ্গিলে রাইতে ইয়া। ওই, কই গেলা? এর লাগি সুন্দর বউ বিয়া করতে নাইও। এই, কি হইছে? এত চিল্লাইতেছো কেন? আর কইও না, আর কইও না। তোমারে চকিদারি করা লাগবো এখন থাকিয়া। এখন থাকি চকিদারি করা লাগবো। অউ দেখো, ঘর দুয়ার ইটা ইলিছে, তুমি কইতে পারো নি ঘরর মাঝে কত বড় ইটা অকল মারছইন? আমারে কি কইয়া গেছইন যে আমি বাইরে বাইরে হইতাম? হ্যাঁ, ধরো, ওগুলো। কইছইন নি? আর হুনউক্কা, আপনারারে একটা কথা কই, অলাখান বয়স কাটাইয়া আর অলাখান যদি সুন্দর বউ বিয়া করইন, তো গাঁওর চেংরা ফেংরা যেতা আছইন, অতা আইয়া ঘরো দিগদারি করবো, অতা থাকি সাবধান অইযিবা। আর ইতা লুচ্চাইন থাকি সাবধান। আর আমার হুয়াগি বউ, বুঝছইন না?